잠을 충분히 잔다라고 말씀하시는 분들 중에서도요, 피로를 느낀다라고 말씀하시는 분들이 계시는데요. 이런 분들 중에 상당수는 지나치게 코를 많이 골거나 심한 경우에는 호흡을 멈추는 수면 중 무호흡증을 보이는 경우가 있습니다. 코골이나 수면 중 무호흡증이요, 돌연사로 이어질 수가 있기 때문에 각별한 주의가 필요합니다. 본인은 의식하지 못하기 때문에요, 수면 시간은 긴데 피로감이 남아있게 되는 것이죠. 코를 고시는 분들의 대부분은요, 과체중인 경우가 많습니다. 그렇기 때문에 목과 기도 쪽이 비대해져서 코를 골게 되는데요. 이런 경우라고 한다면 체중만 줄여도 증상은 훨씬 더 좋아지게 됩니다. 그러나 코를 심하게 곤다거나 아니면 수면 중 무호흡증이 나타나는 경우라고 한다면요, 꼭 이비인후과를 방문하셔서 검사를 받아보시고 적절한 치료를 받으셔야 합니다. 이건 단순히 피로가 문제가 아니라요, 심장 질환으로 인해서 주무시다가 돌연사 하실 수가 있기 때문입니다.